రాముడు ఒకటయ్యను. సో ఫ్రెండ్స్, డెమో చూసారు కదా. ఇలాంటి వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన చిన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు అండ్ ఫొటోస్ ఏమైనా అవసరం ఉంటే అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. తప్పకుండా ఇన్స్టాలో అండ్ టెలిగ్రామ్ గ్రూప్లో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, అలైట్ మోషన్ ఓపెన్ చేస్తే మొత్తం 3 ప్రీసెట్స్ ఉంటాయి. మొత్తం 3 యాడ్ ఇంపోర్ట్ చేసుకోండి. సో ఫస్ట్ టెక్స్ట్ ప్రీసెట్, ఫోటో ప్రీసెట్, బ్యాక్గ్రౌండ్ ఫోటో ప్రీసెట్ 3 ఉంటాయి. మూడింటిని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసుకున్న తర్వాత ముందుగా ఇక్కడ టెక్స్ట్ ప్రీసెట్ ఉంది కదా, దీన్ని ఓపెన్ చేసుకోండి. సో దీన్ని ఓపెన్ చేస్తే సో ఫస్ట్ ఇలాగే ఉండదు. సెకండ్, ఇప్పుడు ఇక్కడ మీ ఇంటి పేరు రాసుకోవాలి. సో మీ ఇంటి పేరు ఏదైతే అది నేను ఎగ్జాంపుల్గా నాదే రాస్తున్నా. సో ఇలా తీసేసి సో ఇలా రాసేసుకోండి. సో ఇలా రాసి రైట్ చేసేయండి. సో మళ్ళీ ఇప్పుడు సెకండ్లో ఇక్కడ అల్లు అర్జున్ ఉంది కదా, అల్లు అర్జున్ తీసేసి మన పేరు యాడ్ చేసుకోవాలి. సో మన పెళ్లి కొడుకు ఎవరైతే అతన్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఉండని ఇప్పుడు ఇక్కడ మనోహర్ అని నేను రాస్తున్నా. సో మీరు కూడా సేమ్ ఇలాగే సింపుల్గా యాడ్ చేసుకోండి. సో ఇప్పుడు సెకండ్ పెళ్లి కూతురు పేరు. సో ఇది కూడా సేమ్ మీకు ఎలా నచ్చుతుందో అలా మీ పెళ్లి కూతురు పేరేంటో అది రాసేయండి. సో నేను ఎగ్జాంపుల్గా ఏదో ఒకటి రాసి చూపిస్తా. దివ్య అని రాస్తా, చూడండి, దివ్య. సో ఇలా రాసేసి ఓకే చేసేయండి. మళ్ళీ ఇప్పుడు సుమూర్త, ఇక్కడ ఇద్దరి పేర్లు ఫస్ట్ సెకండ్. సో పెళ్లి కూతురు అండ్ పెళ్లి కొడుకు సేమ్ ఉంటుంది. ఎడిట్ చేసుకోవడం, రైట్ చేసుకోవడం అంతే ఉంటుంది. సో ఇక్కడ మీ డేట్ రాసుకోవాలి అండ్ వారం. సో ఇక్కడ మీ అడ్రస్ రాసుకోవాలి. సో సింపుల్ ఉంటుంది. ప్రతిదానికి అలాగే ఎడిట్ చేసుకోండి. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బ్యాక్గ్రౌండ్ ఫొటోస్ ప్రీసెట్ అని ఉంటుంది, దీన్ని సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కాపీ 29 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి టెక్స్ట్ ప్రీసెట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు మళ్ళీ దీనికి ఏం చేస్తారు, ఇప్పుడు ఇది ఇలాగే వదిలేసేయండి, దీన్ని ఏం చేయొద్దు. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఇప్పుడు ఫోటో ప్రీసెట్ అని ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కాపీ 5 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి టెక్స్ట్ ప్రీసెట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. 5 లేయర్స్ని పేస్ట్ చేసి ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. సో ఇప్పుడు ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి మీ ఫొటోస్ ప్లస్ ఐకాన్ మీడియా. సో ఎగ్జాంపుల్గా నేను అవే ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఈ ఫోటో ఉంది, ఈ ఫోటోని ఇప్పుడు యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఈ ఫోటో యాడ్ చేసుకోవాలి కాబట్టి సో కింద ఉంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. సో ముందు నేను ఇచ్చిన ఫోటోని కాపీ చేసి ఇప్పుడు పైన దానికి పేస్ట్ టైల్ పక్కన అరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్గా ప్లేస్లోకి వచ్చేస్తుంది. సో ఒకవేళ ఇటు అటు అయితే ఇట్లా జరిపేసేయండి, మీకు నచ్చినట్టు అడ్జస్ట్ చేసుకోండి. సో ఇలా సో ఇప్పుడు కింద ఫోటోని డిలీట్ చేసేయండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్ మీడియా ఇంకో ఫోటో. సో ఈ ఫోటోని బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో కింద ఫోటో దిగా దీనికి కాపీ చేసుకోండి. కాపీ చేసి ఆ ఫోటోని డిలీట్ చేసేయండి. సో పైన దానికి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, దేని పొజిషన్ అది తీసుకుంటుంది. ఒకవేళ అడ్జస్ట్ అవ్వకపోతే ఇట్లా అడ్జస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సింపుల్గా వీడియో చేసుకోవచ్చు. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్, ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటుంది. ఇలాగే ఈజీగా చేసుకోవచ్చు. సో చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఖచ్చితంగా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి
మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.